భూకంపాలు అనేవి ప్రకృతి వైపరీత్యాలు జరిగినప్పుడే వస్తాయి అని అంటుంటారు. మనం కథల్లో కావచ్చు, పుస్తకాల్లో కావచ్చు, ఇంకా సినిమాల్లో కూడా చూస్తూనే ఉంటాము. కాకపోతే రీసెంట్గా 2 తెలుగు రాష్ట్రాలను కూడా వణికించిన విషయం అని చెప్పుకోవచ్చు ఇది. ఎందుకంటే రీసెంట్గా ఆంధ్రప్రదేశ్లోని ఒంగోలులో భూకంపం రావడం జరిగింది. దాదాపు 2 సెకండ్ల పాటు అయితే ప్రజలంతా ఉక్కిరి బిక్కిరి అయిపోయాయని చెప్పొచ్చు. అండ్ మోరెవర్ తర్వాత భూకంపం వచ్చిందైతే అమెరికాలో. సో ఒక్కసారి మనం చూద్దాము. దక్షిణ అమెరికాలో వెనిజులా భారీ భూకంపం సంభవించింది. అయితే వెనిజులా అనే ఏదైతే ఏరియా ఉందో అందులో అయితే భారీ భూకంపం సంభవించినట్టు మనకైతే తెలుస్తుంది. ప్రస్తుతం మీరైతే హిట్ టీవీ స్క్రీన్ పైన ఆ విజువల్స్ అనేటివి చూస్తున్నారు. అయితే రాష్ట్రంలో మెనెక్ గ్రౌండ్ లో 6.2 తీవ్రతతో భూమి పగలడం అయితే కనిపించడం అయితే జరిగింది. ఏదైతే 6.2 తీవ్రతతో అయితే భూమి పగుళ్ళు కావచ్చు, లేకపోతే ప్రకృతి వైపరీత్యాలు కావచ్చు అక్కడ జరగడం వల్ల ప్రజలంతా ఉక్కిరి బుక్కిరి అయిపోయారు. ఒక్కసారిగా అల్లాడిపోవడంతో ఒక్కసారి ఆ ఏరియా మొత్తం అంతే అమెరికా మొత్తం అయితే ఒక దారుణంగా అయితే విస్తరించని కూడా చెప్పొచ్చు. అండ్ మోరెవర్ సమీప దేశం కొలంబియా సరిహద్దుల్లో పలు రాష్ట్రాల్లోని భూకంప ప్రాణాలు వచ్చాయి. అండ్ ఏవైతే అక్కడ చుట్టుపక్కల ఉన్న రాష్ట్రాలు ఓన్లీ కొలంబియా కావచ్చు, లేకపోతే ఇంకా అక్కడ ఉన్న పక్క రాష్ట్రాలు ఏవైతే కావచ్చు వాటికైతే కొన్ని సూచనలు కూడా వచ్చాయని చెప్పొచ్చు. ఎందుకంటే ఒక్కసారి ఒక ఏరియాలో భూకంపం వచ్చిందంటే వేరే ఏరియా దగ్గర కూడా మనకు ఆ సూచనలు అవన్నీ తెలిసిపోతూ ఉంటాయి. ఎందుకంటే ప్రకృతి వైపరీత్యాలు అనేది ఎప్పటికప్పుడు చేంజ్ అవుతూనే ఉంటాయి. ఒక్కసారి వర్షం పడుతుంది, ఒకసారి ఎండ, ఒక్కసారి చలి, ఒక్కసారి ఈ 3 వచ్చిందని చెప్తే దాదాపుగా అదొక ప్రకృతి వైపరీత్యానికి సంబంధించింది. ఎందుకంటే మనం ప్రకృతిని ఎప్పుడు కాపాడుతూనే ప్రకృతి అనేది మనల్ని కాపాడుతుంది, మనల్ని రక్షిస్తుంది. అండ్ మోరెవర్ దీంతో నివాసాలు, కార్యాలయాల నుంచి ప్రజలు బయటకు పరుగులు తీశారు. అయితే ప్రాణ ఆస్తి నష్టంపై వెనిజులా ప్రభుత్వం ఇంకా ఎలాంటి ప్రకటన చేయలేదు. రైట్ ఇక సో 6.2 పగుళ్లలో అక్కడ బయట ఎవరైతే లోపల ఉన్న జనాలు అయితే పెద్ద పెద్ద ఎత్తున ఉన్న బిల్డింగ్స్ లో అక్కడ నుంచి బయటికి రావడం అయితే జరిగింది. వచ్చిన ఎంబటే వాళ్ళ పిల్ల పాపలతో అందరితో కలిసి అయితే వాళ్ళు పరుగులు తీశారు. కాకపోతే అక్కడ ఉన్న వెనిజులా అనే ప్రభుత్వం అయితే ఇప్పటికీ ఎలాంటి చర్యలు అయితే తీసుకోలేదు. అండ్ మోరెవర్ ఆస్తి నష్టం కూడా ఇంకా అక్కడ ప్రకటించలేదని చెప్పేసి అయితే అక్కడ ఉన్న ప్రజలైతే వాపోవడం కూడా జరిగింది. అండ్ మోరెవర్ ప్రకృతిని మనం ఎప్పుడు కాపాడుతూనే ప్రకృతి మనల్ని కాపాడుతుందని కూడా మనము హిట్ టీవీ ద్వారా అయితే తెలియజేయడం జరిగింది. వీడియో అరవింద్ శ్వేత గంగాధర్, హిట్ టీవీ హైదరాబాద్. హిట్ టీవీ యాప్ ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ షోస్, మూవీస్, డిజిటల్ మ్యాగజైన్స్ తో పాటు మీ జిల్లా వార్తలను కూడా ఫ్రీగా చూడొచ్చు. ఇంకెందుకు ఆలస్యం, వెంటనే హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఫ్రీగా ఎంటర్టైన్మెంట్ పొందండి. హిట్ టీవీ యాప్. హిట్ టీవీ యాప్. ప్లీజ్ డౌన్లోడ్ హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. మీకు నచ్చిన ఎంటర్టైన్మెంట్ కోసం హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఆస్వాదించండి, ఆశీర్వదించండి. ఇంతమంది సెలబ్రిటీలు హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి అని చెప్తున్నారంటే ఎంత మంచి యాప్ ఆలోచించండి. అమెరికా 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 అమెరికాలో చదవాలనుకునే వాళ్ళకి విశ్వసనీయమైన పేరు మన శౌర్య కన్సల్టెన్సీ. UK లో 1 year masters, UK లో 1 year masters, 2 years work permit up to 5 years visa. Contact Saurya Consultancy. Contact 89851 89851.